몸무게 48kg입니다. 참가번호 8번 황주영, 키 173cm, 몸무게 53kg입니다. 스리 사이즈는 34, 25, 33이고요. 현재 학생입니다. 참가번호 9번 이채영, 27살 스리랜서로 34, 24, 36 사이즈에 키 173cm, 몸무게는 53kg. 참가번호 11번 김유리, 키 172cm에 몸무게는 51kg입니다. 스리 사이즈는 34, 24, 36이고요. 현재 학생입니다. 참가번호 12번 김희연, 27살 예술가로 생 사이즈 34, 26, 36에 키 166cm, 52kg입니다. 참가번호 13번 신유진, 키 170cm에 몸무게는 52kg입니다. 스리 사이즈는 34, 24, 34, 현재 나이는 24살입니다. 참가번호 15번 허민, 스리 사이즈 35, 27, 30에 키 170cm, 몸무게 55kg으로 현재 프리랜서로 활동 중입니다. 참가번호 16번 양태은, 키 164cm에 몸무게는 48kg입니다. 스리 사이즈는 34, 25, 35, 현재 나이는 23살입니다. 계속해서 참가번호 17번 황선영, 스리 사이즈 34, 26, 39, 키 168에 52kg, 현재 26살로 대학교 조교로 활동 중입니다. 참가번호 18번 이성은, 키 167cm에 몸무게는 48kg입니다. 나이는 25살이고요. 스리 사이즈는 34, 24, 34. 마지막 후보입니다. 참가번호 19번 김도경, 스리 사이즈 34, 26, 30
아닙니다. 관리를 해보신 분들은 아시겠지만 얼마나 부지런하고 또 자기 관리에 열을 올렸는지 몸매가 딱 증명을 해주는데요. 오늘 소개해주시는 후보자들은 다시 무대 뒤에 들어가서 다음 무대를 준비하도록 하겠습니다. 퇴장하시겠습니다.